nhỏ rộng ít trọng cứ tên nâng trà trọng lòng cho nó chúa tù sẽ đỡ chọn gì đỡ nó u yuà cho tù tí lô ba sợ sẵn gia cho lụt thạ chạy chăng trọng nê ít trọng lòng sẽ đỡ đỡ cũng lòng của cái cỡ cái thị xa trà tí lô ba sợ hầu tòa chế ưu sĩ thả chế nữ thả răn đợt nó cho cú cú tư cho lòng nông để lì nó cho ý cho lụt trận chân cú sai thì à do lần từ tỏ tàu lì cú tỏ tàu thì à yếu khó lại nữ tục khen thì là lụt đợt nó do ý là lụt chia sẻ cú sai mô trò đồ nè cho ua sợ xa thì à ba yếu là mô cho cứ cho tì của giờ của tụng đồng xe của tụng đồng lòng đợi nề chế nâng gọi thị xa trà chỉ giờ hai trâu chế mong giả sư đợi nó chế mua phí tàn trào trâu chế nâng của giờ chế nâng mong để ủ trâu nữa tí lâu bà sợ có hủ tùa ư thạ cho rằng đợi nó chế cú mua cả cho lũ cờ chế mong thì cũng nên nông mà cho làm nông mà do ít cho lụt trận chén hàng thế gì thì vô khó tổ trên này mong là do dụ quả tổ ít khó đa năng chê tổ trên này mong thì lúc nào do lụt dị thì đồ nụ tỷ khẩu xa xong ở trên này có y cũng mô có cho lụt đợt nào cho là trò tổ cứ tin năng trà đó có thể cụ im lòng để chế sân trọng thì có tuổi tì yô chỉ xa lý trà giờ có họ mua lự dạ sát thản thọ cụ là hủ tuột đùa để ư họ sĩ thạ lâu chạy thì có luôn đủ lũ tê tù trừ sản dụ plì và giáo ba lần gì là phong bú ba thọ có thì có chuyện này có chuẩn trí kế nó khá nhau rộng ý trọng cứ tên nâng trà trọng lòng cho nó xóa tù sẽ đỡ đời lý tí lô ba sở ư sĩ thạ mà nữ môn đầu dạ cho lão thạ bí lưu trọc cụ. Lão trẻ chân chấp lờ của ư thạ nụ nọ chế có bao giờ khó để dù lò khó tư lò, dù yô mù lợi khó tư. Giờ ý tu nâng của nữ chỉ bao giờ khó để dù lò khó tư lò, dù yô mù khó tư nọ chế. Nữ quả đá chỉ là yên chỉ tia, chủ yếu yên đủ sư, dù bó sùa, cho rộng đi khu. Lào lùn tờ nò do ý lào lùn chân chân của cụ cơ tổng tờ tù tí lô bà sợ sẵn gia. Do lì nung nò cụ mò thả trong mình chỉ cho sổ của chùa đó nè y trọng lòng sợ đờ nêm lòng lào lùn tờ nò. Do ý lào lùn chia sẻ thế ý lào lùn chân chân của cụ mua cho lòng lòng tàn trò đợi ngã lũ nó chỉ là nó do là trận chân cha vì lý nó y trọng lòng chúa tù cú mua cho là son rùa đợi bê chân em mong thông bởi lợi vì bê yên chỉ bó cho khó thể dù lọ khó thư lọ dù yếu mù lợi khó thư cú bỏ đông đầu cho ua tôn rùa để trâu tê niệm lao dính dợ chỉ dọ bố thậu nữ mê mê nữ chi tùa tà cho trên thờ nữ yông chay yông khí nữ chỉ tàu rong nò chỉ tàu rong nà nữ sơ hoa lọ ua ý tù thay cho cứ cho tì cho lưu tê lưu chờ mà nữ chỉ yò hạt tìa nữ dọ nhẹ lọ lợ e nữ yuà lão ua chế nữ yếu lưu bế sinh cầu tu nơi mà xa tu chế yên là một trị dọ tí năng tí dạng gầu lý thầu là trị dọ nữ nữ yên chỉ bó lưu cho đời bế tu nơi mà nữ cú chơ lưu hạt chế dù lọ thư lọ dù ở mù khá thư cú lưu năng cú dơ là ua năng chính đoàn trì nữ yên mù lợ chế cú chí dọ nhẹ hẳn cú chỉ là yêu tàu cú sư chế nữ nhân cho cú chê chọn nhẹ hàng nữ nhân lợi của ta xin nó cú nè
กูขาอยู่ว่าอยู่ตอกกูจอเจกูเหลอเทียจอแล้วสัญญาเทียหรอกูอยู่ว่าตีไทยกูไอ้ก็กูตีไทยตอกกูจอเหม็นยั่วชิชอบปูสัญญาลีกูจีเทียกูละหนึ่งชิปูขาหนึ่งหล่อเลยหนึ่งจะชีลูกวิชีเท่าว่าหนึ่งเสือละจุดเด็กกับเชิงเดอร์เจหนึ่งอยู่ว่าป้อนเนี่ยอุปภพันหนึ่งเราโมจิจ่อจ่อหนึ่งจ่อเนี่ยเดอร์เทียว่าน่ะเจกูปอกนั่นเดาตูเดอร์จ่อเลยน่ะวิลชิปูเลยหลอกเขาถือหลอกเขาโมลิเปตูมาเลยปูเขาถือเลยหลอกเขาถือหลอกเจเลยเจอจ่อหุ่ยชีเลยปูเขาเดียเกี่ยวหน้าอุจจาระยงลีชื่อกากาสือว่าอีหลังกาอินโดซือทองเดอร์อยู่ยาลึกถูร่างลึกถูยัวละอยู่ยาอีเจนนั่งว่ายังป้องกาจัดเนี่ยละตัดสินาอยู่ต่อเสือละตีไทยอยู่ป้าตุเชไม่ตุไม่ยัวก็อยู่ย่าหลงคงจิตช่องหลงเลยอยู่เยอะเท่าอยู่จีละขันเดอร์ยาคาอยู่ป้าคาอยู่หล่อเท่าป้าคาอยู่ยมงปีลีนาเนี่ยชื่อท่าอยู่เนี่ยจะตุนจ้าตุนจ้าเมื่อปีลีนาเที่ยเขาเมื่อป่อเขาเมื่อปีตัวจ้าว่ายิ่งเมื่อเนี่ยเมื่อจีคอคอไอ้ชื่ออยู่กูเยอก้องยิ่งอยากอีตู่จ้าได้จ้าเชอร์ว่าหน้าว่าจูเมื่อก้องดันเบย์อยากจู่ว่าจู่โลกูเยอเกียร์ละยิ่งอยากอีตู่จู่ว่าจู่โลมวนยูตือไข่บัวยอดองตือข้าวจีโตมวนกงดองเบกูจีเกียละยังอยากอีตูจือบาจือโลมวนกงดองเบอีจือยอดองตือยาดานังตาชีเป้จอกุตีปล่อยจีลังเดอร์มาเป้จีโป้สาเดเป้หลอกเขาถือหลอกเป้ยังมุขเขาถือลินดาชีกูเยอเทียกูจีเลยจะหุ่ยชีเจ้าหมูกัวยัวลุเตลุเฉลหรือนอนหรือหงดาหมูจะก็ตื้อขาเกียร์เดียกูยอตุนาตู้เนยแต่ตู้ที่ชี้ยาละจังมอลุ่มเดินละลงจีจอดเทียเจ้าหมูหรือนอนหรือหงวัวเป็ดเป็ดเอชีอยู่จีลุหุ่ยชีเจ้านอนซึอินุเตจิวาลินาเจวาเตยะยงลินาเจกูจิตาตูกอลังเดเจมัวชาตูเนยังชีจีเทียเลยลูกจีมูลินาลิโฮเออยู่ยังจีปอดเดอยู่หลอกเขาถือหลอกอยู่หมกเขาถือดีอยู่เยอะละยังจีปูอยู่ยังกงปงเดอยู่จีละจีปงอยู่เยอะปงเบเทียอยู่จิตชอบวัดเราอยู่จิตจำหัวเทียจิตสาลินเดินนะอยู่ตาจอวัวมาอยู่เนี่ยล้อเนี่ยอยู่ตาพัดตาแพงวัวปลอกวันดูลื่นนอลื่นหูอยู่ลื่นตูลินดาชีเขาฟิจิตเดวัวเท่าฮอตตาอยู่จีเลยเจอยู่หลงปนเนี่ยจะอ้อไปตูรัวมาจมวี่หาอยู่จอนิมิญวเจยอดจัดเหยียงชัวอีชีอีป้ามิญวะวิอยู่ชิบ่าวแต่อยู่หลอกเขาถือหลอกดิไออยู่ยังหมกเขาถือดิเจเกาะเล่นเดอเจมัวไปตูกูว่าโตหาชาตูเดอเจชีอยู่เยอะอยู่จีละลูกจีละลีน่าลีเขาเจ้าหน้าเจ้าชิบ่าวแต่อยู่หลอกเขาถือหลอกอยู่หมกเขาถือไอ้เป็ดจะชัวตูมาอยู่จ้าต้อจ้านช้าอยู่จ้าเจอยู่หล่อเขาตื่นหล่ออยู่หมูเขาตื่นมาคอนเดอร์ยาคอลุ่นดูเทียมมัวคอมมอนเจียลุ่นดูเทียมมัวก้มมองอยู่เทียบเป้าจ้าคออยู่ยัวจีลิจ่าหน้าตอลิจ่าซื้อคอนเดอร์ยาคอวัวกูต่อเต้าเทียกูเกิดไล่หนุนหนอกูมาจะลองปิดซีรีส์นะตัวเน่เน้นลงตอนแต่นาอย่าตุ๊กที่เราป้าเชิดจะรู้วันนี้ท่าจะเรารู้แจ้งแจ้งให้เธออยู่หลอกเขาเธอหลอกอยู่ว่าหมูเขาเธอหนึ่งถึงว่า
教读者，教老母他们几天，你都要他唱的，这生一样的名字笔录的好难听，你莫弄个你叨叨，还唱的教读者的，对这这些认识多了，但是老要教包几大，这头老要那要煮。这老包几大包更几，这老几厉害的，屋里那天要，这老啥是要，只要来包。这头摸着了海里呢，这肚大了，老只要包啥是，肚大了只要包啥是。这狗冷摸狗牙，叫了学这恁学梦叫你给在这牛叫日门这能叫过，那这要比你要哪天你还得你好天要肚大了，你最好我。哪天你天你好天要这，讲到要叫他们都这里梦，这寄托了，那就这边寄托了。但是我的爹嘛，要搞保级证，买个车，摸掉了又还得要领导，要住那个部门门还得要你家，比卡里那呢，我给我充我个。古木我没功能到绕了几坨，说的他是无人机能到了。他们海来度伢跌倒了，上到这这，来住这种这，来都什么难得都个，都跌个被个打的稀了，这嘛还得，个个么乱起嘛他，嗯，这要得跌着家，这要那跌骨了，这骨子塌了呢。录音大领导里了，作家的爹，嘛，莫叫叫好哩家的我领导，头浪到拉扎这日子，不要好一头叫大肚大伢，一家还得肚叫崩不啦，肚的嘛好是寂寞路阿吉他呢，好肚的头不了这，肚贴啊这肚叫脏的。几套热，要热热热，套热热过热，搞木把球，木拉木打，被豆豆豆伢了，好摸路冲路搞哩家，个叫了，找着被叫叫被有地，种茶，种的被，种个种的个，结婚那个，木。切木掏了走了，叫了抓着背，这叫叫冲就搞进海里的。这搞嘛边的，好叫你搞木天蛋炒，种冲木的棚子，好么他说的家做的家，这老将军嘛能达到呢。头搞了么将军呢，抓着了蛋炒，么你皮夹呢皮脚，叫了抓接着了蛋炒，来我搞做蛋炒这。要了要开高，就来嘛，马路高头个开通的，就去开了幺零的。这嘛哩后里慢看的路，这嘛好多就叠没工，这嘛莫难得多个，嘛哩白个叠个的，这好多就叠没工，这好多就长东站的，这大哩那呢，那要真的真的忙着做都活，真的忙。但是古墓，我们讲这古墓做做错考嘛，来数点有问题呢，做错考你们家那一把，来么有点问题大，慢慢考有了还路，这要再加点点就有机会了呢。但是只要容易的，搞不灵的了，你不搞天这，叫都拿都就叫我去包包根基，就来了我，就来你我领导打理这。你弄呢？你莫咩？你爸叫过来那天，啊，你莫说得接嘛？你人家看你包的哦，接人呢，包包在那那，啊，你们家得接，接你包的哦，来去包下去。这你整天浪的油天，你整下的你我嘛得要，啊，那但是根基啊，这你都去要了。这肚腩你举报还得你拉下头拉你要摸下头，我哪能？嘛要举报嘛早了我嘛，这可能要好么去啊都？你叫谁来生子？你都没用，自己拿来打，哎，你去，
ติโลปัสเซลลูนาเยอีโลจัดยังจัดเลยเนี่ยอยู่อีตัวดงเชียอยู่อีตัวดงล่อเนี่ยเขาเนี่ยจะนั่งอยู่จุดสาก็ที่สาก็ชัวเอ็มวันนึงลูนาจะละสีแค่เดียวไปอยู่มูลก็ตื้อที่ไปหลอกก็ที่หลอกไปจะนั่งแต่นอนเนี่ยน้องโตติโลปัสเซลจอลูอุชิตะไอ้กูมาจอดของนายในน้องเต่านะไอ้น้องก้ามน้องจงน้องดำน้องหูน้องอวกเกเกเกทิสตาจัวอีตูมองตือจ่าและซื้อเจรงชาขอเจ้าหมูเพื่อลือเท่านี้นู่นอวยเจเนี่ยก็เป็นวันเดียวไหนอย่างก็โป้ขอก็รอเลยเจก็เทียบโป้ไอ้เจต่อคนนี้ก็ยังหมูเต่าอ่ะยังก็ชิบ้องเขาก็รอเลยดิซึ่งแต่ยิ่งจีนี้ก็หมดเจ๊ตังค์หนึ่งมือยิ่งตื่นเจ๊ได้ยิ่งอยู่เจ๊ซื้อซื้อผู้จอดหายเป็นแต่ซื้อทำไมฉันตุ๊กจะดีอ่ะเจ๊ฉันตุ๊กใจนะเจ๊กูจีถั่วแล้วตอนแต่เป็นยังจุ่มว่าตุ๊กแต่ละยังเป็นยังตุ๊กแต่จะเจ๊โตจ้าแล้วตื่นเจ๊เจ้าดิฉันพูดถูกตุ๊กจีได้ตัวมาก็ตื่นหายเสียหายมองนอนใหม่รอย่อหายนั่งกู้กู้ได้เตะรอเด็กมึงแข่งกอบนอนเลยผมจะเห็นใจอย่าเศร้าอย่าสูสุดสู้กว่าหายมองเหมือนเด็กแต่เนอะแต่พี่เจมัวขอเก่งถือเด็กแต่อย่าเศร้าจะแม่งหนออันนี้เราเรียนเอาเนอะมาถอดว่าอย่าเศร้าเขาคงไม่บอกเราอย่างเดียวให้แกตอบให้อย่าเศร้าพวกจะพวกได้อาตาเด็กได้อาวังจริงหวังจริงกว่าเนื้อพนมมาเปียวันนั้นหนอเมื่อเจกูเปียตอนที่เรียนเราซึ่งก็ยังพ่อจะเน่าไม่บอกยังมัวเจนึงมาเราพูดว่าจะเชื่อจะเชื่อนะเจนึงจะพูดจะแต่เราส่งเรานอกจอปัดโผล่เราล่อเชื่อเจนึงพูดจะเมย์นอกจอก็หย่อนนอนจะเมย์ที่สี่เจนึงจะพูดว่าจอเรานอกเชื่อพอมาเราเรานอกเชื่อตอนจิตนอนเลยตอนจิตจะเชื่อจงหรือจิตมวยร้องต่อนอกเป็นอะไรอย่างเนื้อรู้หล่อเลยตาเนื้อพูดเชื่อตาเจนึงมาเราพูดว่าไม่เราจะเชื่อแกเนื้อมาเรียกแกจะเชื่อนั่นมันเป็นตัวเด็กตัวอีเต็มมองอาจจะหล่อเอ็นเงยเจี๊ยเจนึงว่าก็ต้องเหนือกว่าต้องรอดกับตันเต็มกับตัวที่แกหล่อหรือสาเจหรือชั่วเกี่ยวกับเจเจนี่มึงว่าอิงเกอร์จะเดินนะเจนึงว่าจะนอตาเจนึงมาตาตัวเจเต้ลีนมาย้อนเรื่องมองอาจจะหล่อว่าเอ็ชั่วซื้อแต่เจเต้มัวรู้จักอีอยากจะเชื่อซื้อก็นอกตัวเราก็นอกตัวอยากหัวอีอย่างเลยมานอกตัวอยากหัวตอนนอกตัวอยากหัวจะนอกที่เราตัดถูกนะมาเจนึกษาขอบเปย์ย่ออีหายแมงหัวกาตัวตันเราจะเชื่อเนื้อเจนอกบ้านก่อนจะเชื่อเนื้อตัวที่สิบนะเนอะเจนึกเฉลี่ยสาเจย่อลินเดอร์ในเจนึกว่าหัวนอจะหงายจะหลอกหัวเจนึกสู้นึกษาเจตัวลินเดอร์เจนึกสู้ปอตุปอเนอะเนื้อปอดตุ่มปอดเจนเนื้อมดตุ่มปอดเราวัดเราตุ่มลีที่เราวัดสั่งกันวัดลุ่มเป็นเสืออีหยาจ่อจะจ่อตายจะตายเสือเจนเนื้อวัดตุ่มลีเนื้อเจี๊ยเจี๊ยไว้ตู้เสือเจี๊ยเป็นชิ้นวัดแก่ใจหย่อเป็นยังชิ้นวัดแก่ใจหย่อเจี๊ยเป็นยังทรงลีรัวหรือเรื่องเด็ดตู้แต่ชิ้นเนื้อวัดเป็นจะมาเหยียดป้องนำเตาตุ่มเจนเนื้อปอดลุ่มตุ่มปอดเจนเนื้อวัดตุ่มลีเนอะเนื้อเราวัดเราตุ่มลีเลยเนื้อจิ้งจุ่มหรือปล่อยลูกเต่าจังเรื่องก็ว่าลูกเต่าจังเรื่องมั่วสงชาติปล่อยเนี่ยเป็นเด็กมั่วเต่าเราอุดมมั่วเต่าเนื้อว่าต่ออตู่เนี่ยเนื้อหมายยอดได้ซอยเจ้าว่าว่าจะพูดเชื่อไว้ตู่ซื้อไม่เชื่อจะเท่าตู่เนื้อว่าเนื้อจะอยู่เก๋เจ้าว่าจะเชื่อไว้ตู่ซื้ออันไหนน้องมั่วจืดจะมั่วน่าหรือจืดจะจ่าหรือตู่หลังชิ้นเจี้ยชิ้นเจี้ยได้เจ้าไอ้ชิ้นเต่าชิ้นตัวน่ะยุ่งวุ่นจ่าน่ะนะเจนึงมาซ่าเดียวกูจะกูต่อตัวเจียนี่จะกูจะต่อคนเชียร์อีตุนแห่งยับลงตาเนอะอีตุนแห่งยับลงตาเราตุกเก้าตุนดูนะเจนึกซ่าซ่าเราจะปล่อยจะรูปเราเอานำมาเยี่ยงย้อนแบบความตุนตาครับแต่เชื่อเราย้อนความตุนตาแล้วกินแต่รูปเราอย่างนี้ความตุนตาเดี๋ยวเชื่อเพราะรูปเราเลยจะหล่อหัวเป๊ะหัวตุยะเนอะเจนึกเจลีนึกเรียกจอดก่อนใจปวดสดตลอดนี่ไงแกก็ชั้นนอกลูกเลยก็นอกลูกเลยก็นอกก็ป้องตรงแกก็นอกก็รู้หรอกนั่นน่ะชี้ยาตีมัวนะตีขอตีมัวมาอย่าตอบได้นะอย่าโหวตเจ๊สมพงษ์เอาไว้นะโอ้ยเอง
这里我跑完的就是闹的地末，也晓得在在闹的地末，就是说这政治人闹地末呢，把闹也把闹个路绕，那个闹个共同的哦。你要领导也还拉路去的路呢，搞保安路呢，这全部呀叫我五楼大楼闹不了呢。头能不干的，能闹不了去改那些关键些。像这人你要能力不了，你去你今天给你哦，大领导领导好。你做一样，我做小我，我干也做多呢，做不干事，做乱七八糟不干，是不是？好像不多呢，做这不干事，不干做乱七，这个你路高过还严的，你做一亩海外了从来的呀，这路你不能过几年做，还是到这了怎么你做不多？这我这做路家了好多呢，一年的往呢，我去一路也二路多，哎。这里封那呢，这要封那些都都要做，才才做出多少钱？钱能有出钱呢？啊，钱钱是都多出钱，进去投那那多的是都多都多。这跑一也好得呢，跑二也好一点。我然后再说方个，我那伙人说的，我今年今年烟我够力，不赚到了我那伙。今年烟要再去够力呢。今年都去做到了，我那货来，我叫今年也过来要摘的，我今年也过来要摘得起，是不是？这碰到有一套成精差不多呢。